안녕하세요. 네, 안녕하세요, 쌤. 어디 계세요? 뭉쇼 보시다가 궁금한 거 있으시면 질문하셔도 됩니다.
Has he worked on paper this large before? 이렇게 큰 종이에 그림 그려보신 적 있습니까? 10m는 처음인 것 같습니다. This large first time because it's literally 10 meters long. 안녕하세요. 혹시 6월 초에 컬렉션 북 재고 남아 있을까요? 그건 제가 관리를 안 해도 잘 모르겠습니다만 모르겠어요. 대표님 오면 물어봐야 되는데. 미켈란젤로 vibe from 김정기. 미켈란젤로 같다고 합니다. 미켈이랑 안젤로가 떨어져 있어서 마이클란젤로. 미치겠다. 그렇죠. 그죠. 마이클란젤로가 누구지 읽으면서. 아, 6월 초에 컬렉션 북 재고 남아 있을까요? 현진 쌤 오면 다시 한번 여쭤보겠습니다. 앞에서 앉아서 보셔도 됩니다. 네, 다리 아프십니다. 맨 처음 앉는 분이 이분이십니다. 한 분 앉으십니다. 가까이 오셔도 돼요. 카메라 앞쪽으로 오셔도 돼요. 자세히 보세요. 정기쌤 비밀을 체력이 하나... 별로 안 좋네요. 오래 못 서 계시네. 도슨트 분도 보고 계실 텐데 비밀 하나만 선생님 비밀 비밀요? 하나만 얘기해 주시죠. 최근에 일어났던 한국에서 일어났던 사건 중에 몇 프로는 제가 가담돼 있습니다. 정적인 분위기에서 그림을 그리시는 걸 선호하시는가요? 아니요, 저는 평소 때 작업실에서 그림 그리면은 뭐 음악이나 아니면 뭐 스포츠 같은 거 틀어놓고 합니다. 영화도 뭐 잘 틀어놓고요. From India, thanks so much for live streaming. It gives so much inspiration to start. Thanks. 쌤, 라이브 스트림 해주셔서 너무 감사하다고 그림 그리는데 많이 도움이 된다고 합니다. 그래서 감사하다고 하셨고.
저는 너무 힘든데요. But Jonggi says he's very, very tired. 잘못한 것 같은데, 10m 너무 큰 거 시작한 것 같은데. He thinks that 10m was too long. Was too long. 사람은 객기를 부리면 안 됩니다. Yeah, like one shouldn't be one should never be too proud of himself. It was a mistake, he says. Est-ce qu'il arrive à Jonggi d'être démotivé ou de ne pas avoir envie de dessiner au musée par rapport à la taille du papier? Bah, ouais, il a juste, il vient de répondre à la question. Il est un peu démotivé de dessiner par rapport à la taille. 그림이 너무 커서 가끔 그리시기 힘들거나 그리시기 싫은 적도 있으신지 지금 큰 거는 큰 거 크고 작고는 저는 그렇게 크게 상관하지 않습니다. 그냥 크면은 그냥 힘만 좀 더 들 뿐이지. 뭐 크기에 대해서는 그렇게 막 그런 거는 부담이나 이런 건 없습니다. Mais c'est pas comme si il est stressé de la taille du papier. C'est juste ça prend un peu plus du temps et puis ça prend un peu plus de penser. 보는 이는 즐겁습니다. 그리고 큰 거는 또 작은 실수도 잘 무마돼요. 아. 그래서 Et quand la taille du papier est grande, même si tu fais des fautes, tu fais des erreurs, ça se voit pas trop. Jonggi said that if he likes it better sometimes when the paper is bigger, because when the paper is bigger, if you even though you make mistakes, it doesn't really show off. 네. The man who is in charge of the camera is going to show you guys how big the paper is. Hello. Est-ce qu'il est capable de dessiner quasiment tous les animaux de notre planète sans référence? C'est toujours aussi impressionnant à regarder même après plusieurs années. 레퍼런스가 없어도 거의 지구상 있는 모든 동물들을 그릴 수 있으실까요? 놀랍습니다. 항상 보고 있긴 하지만 영상을. 네. 모든 걸 어떻게 다 그래요? 그냥 제가 아는 거 안에서는 그릴 수 있습니다. 그리고 뭐 여러분도 모르고 나도 모르는 건 더 그리기 쉽죠. 아무도 모르니까. Et il ne peut pas dessiner tous les animaux, bien sûr. Il ne peut pas dessiner des animaux. 엘리언 같은 거 그리기 쉽잖아요. 아무렇게 그리면 되잖아. Mais 본 사람도 없으니까. C'est facile de dessiner des animaux que les gens n'ont pas vu et lui non plus. Parce qu'il peut juste écrire tout simplement. 지금 영상에서는 조명이 전체적으로 하얀 조명인 것 같은데 실제로는 노란 쪽에 가깝지 않나요? 그런가? 네, 맞습니다. 아, 오, 화이트 밸런스를 맞추셨다고 합니다. 실제로는 노란 쪽. The man who is in charge of the camera adjusted the white balance on the screen, but the light is a little bit yellowish at the moment in the museum. Comme s'il faisait... Pardon, si cette question a déjà été posée, est-ce qu'il imagine ce qu'il dessine en forme simple pour finalement dessiner dans les détails, ou est-ce qu'il imagine tout dans les détails, comme s'il faisait une sorte de croquis dans sa tête? 정기쌤 이제 머릿속으로 이미지를 그리실 때요. 일단 간단한
모양새로 먼저 머릿속에 그리시고 그림을 직접 그리실 때 디테일을 추가하시는 건지 아니면 디테일까지 전부 다 보이시는 건지 두 개 다 같이 사용합니다. Les deux. Il dessine en forme simple pour finalement dessiner dans les détails dans sa tête et en même temps il imagine tout dans les détails aussi. 그러면 asked if Jean-Guy sees the image in simple forms inside his head to add up the details when he draws or does he see the details all the details inside his head already? And Jean-Guy said it's both. He both think about the simple form and the detail at the same time. Won't the tape ruin the paper when removed? We are not sure. We have no idea. 모르겠어요. 아닌 것 같은데요? 아닌 것 같지 않나요? 이거 제가 좀 처음 읽었는데? 안 되고 있는 것 같습니다. 네. 욕망이라는 거의 주제입니다. 욕망. 욕망. 예. 제목은 그렇게 했는데요. 내용은 모르겠습니다. 예. 제가 가장 선호하는 스타일이 뭐냐 그러면은 그냥 그림 시작해서 그냥 쭉 끝내버리는 걸 가장 좋아하거든요. 그냥 시작해서 그냥 크든 작든 그냥 쫙 끝내버리는 걸 좋아하는데 이게 띄엄띄엄 하루에 두 시간씩 이걸 계속 띄엄띄엄 그리니까 이게 맥이 끊어져가지고 그리면서도 그냥 그때 딱 했던 이미지나 감정 상태에서 그냥 쫙 그려버리면 훨씬 좋은데 맥이 끊겨서 이게 처음에 욕망으로 시작했는지 지금도 가물가물해지고 있어요. 아 맞아. 제가 이거 복사해놨어요. 혹시 포토그래픽 메모리를 갖고 계신가요? 아 저도 그런 거 있었으면 좋겠는데 근데 그 정도는 아니더라도 어릴 때부터 시각적인 기억 능력은 좋았어요. 그래서 뭐 공간 지각 능력들도 좋았었고요. 그래서 입체 뭐 그림 쪽 이렇게 시각 쪽 이런 데는 좀 강했던 것 같습니다. 그 one day to meet the master in the future and become close to his level. Maybe I'll get a comic that's the faith. Greetings from Costa Rica. I hope a greeting back. It would be an honor to hear it. 코스타리카에서 인사하셨고요. 예. 미래에서 이제 현 네, 현지 아 현지 전기쌤처럼 꼭 될 수 있었으면 좋겠다고 합니다. 헬로 프롬 정기 2 투 코스타 리카. 평소에 그림 그리는 중이 아니시더라도 그림 그릴 때 사원 가치대를 활성화시키고 계신가요? 그 정도는 아니더라도 사물이나 공간을 볼 때 언제나 그림하고 연결시켜서 생각해요. 뭐 사람이나 이런 얼굴도 보면 아, 이 사람은 뭐 나쁜 캐릭터로 쓰면 좋은 얼굴이다. 뭐 공간은 아, 이런 공간은 주인공이 살 만한 공간으로 하면은 이렇게 이렇게 인테리어 하면 좋겠는데 뭐 이런 식으로 그냥
Hello, Billy. 빌리님이 또 왔네요. Hello, Billy. Hello, Billy. 2016 was so informative. 2016년에 뉴욕에서 열린 세미나 참가했었는데 너무 좋았었다고 합니다. 감사합니다. Thank you, thank you. Greetings from Brazil. Thank you. 우선은 저기 어디죠? 종로에 있나? 롤파크라는 데가 있거든요. 리그 오브 레전드 게임 경기하는데 거기가 벽이 9m, 9m, 즉 18m를 2주 동안 그려봤어요. 그러니까 9m면 한 지금 이게 10m니까 높이는 이것보다 좀 더 높고요. 그래서 한 18m를 2주 동안 가서 그렸는데 게임 쪽에는 제가 별로 선호하는 장르가 아니라 제가 게임을 안 합니다. 게임을 안 해가지고 내용이 뭔지 하나도 몰라요. 그래서 리그 오브 레전드 하면서 글러 갔을 때 너무 힘들었어요. 그래서 지금도 저런 뭐 블리자드나 라이엇이나 뭐 이런 일들 하면은 되게 힘들어요. 다른 것들은 그냥 이렇게 자유주제 같은 경우에는 그냥 주르륵 그리면은 그리는데 그거는 다 캐릭터들 맞춰서 그려야 되지 않습니까? 뭐 복식이라든지 뭐 생김새라든지. 그래서 캐릭터 하나 그리는데 오래 걸리는 애들은 막 이렇게 뭐 드래곤 같은 거 막 나오잖아요. 막 애들 용 같은 거 이런 거 나오면 한 시간도 넘게 걸려요. 그거 하나 그리는. 그래서 그쪽이 저런 게임 쪽 업계 일 하는 게 되게 시간이 오래 걸립니다. 그냥 뭐 이런 주제 같은 경우에는 큰 것도 마음 잡고 그리면 2박 3일이면 이렇게 큰 것들도 그릴 수 있을 것 같거든요. 근데 게임 쪽 일은 너무 복잡해요. 저 같은 경우에는 그림 시작이 다른 작가님들도 처음 시작은 다 비슷할 것 같은데요. 아마 자기 좋아하는 만화나 작가들 그림을 따라보면서 시작했을 겁니다. 처음에 모작으로 시작했지만 저는 모작을 그렇게 좋아하는 스타일이 아니었어요. 따라 그리는 거를. 그것보다는 저는 그때그때 관심 있는 거 위주로 많이 그렸어요. 뭐 예를 들어서 뭐 자전거 갖고 싶다 그러면 자전거를 그린다든지 자전거 그리기 시작하면 처음에 장르에 잘 안 그려지죠. 그러니까 아버지가 타고 다니는 자전거나 아니면 친구들이 타고 다니는 자전거를 이제 관찰하기 시작하는 거예요. 관찰하면서 거기에 대한 지식들을 계속 쌓아나가는 거예요. 쌓으면서 집에 와서 계속 그려봐요. 근데 처음에는 어설프게 그려지죠. 잘 모를 때니까는. 근데 여기에 대한 지식과 관찰들이 쌓이면서 점점 형태가 구체화돼요. 그래서 나중에는 반에서 가장 잘 그린 놈이 돼요. 자전거. 맨날 자전거만 관찰하고 다니니까. 그러다가 자전거를 그리게 되면 그 다음부터는 오토바이 그리는 건 우스워요. 자전거에다가 엔진만 얹으면 되니까. 그런 식으로 늘어갔던 것 같습니다. 그림 그리는 소재들이. 그래서 뭐 운동화를 좋아하면 사고 싶은 운동화 있으면 부모님이 안 사주면은 그 다음부터 스토킹이 시작됩니다. 그 사고 싶은 운동화를 계속 관찰하는 거예요. 따라 그려보고 아니면 반에 신고 다니는 애 있으면은 그래서 보고 아니면 걔가 안 신고 신발장에 있으면 가서 몰래 가서 만져도 보기도 하고 그래가지고 그 신발에 대해서 계속 관찰해서 그 지식을 계속 쌓아 올리는 거예요. 그래서 어느샌가 그 신발을 잘 그리게 되면은 그다음부터는 또 다른 신발, 아버지가 신고 다니던 워커나 아니면 엄마가 신고 다니던 구두로 이제 자연스럽게 옮겨갔어요. 그러다 그렇게 신발을 계속 그리다 보니까 자연스럽게 또 어디로 옮겨가냐 그러면 신발을 신고 있는 발. 발로 옮겨갔어요. 그래서 발을 또 하다 보니까 자연스럽게 인체나 뭐 이런 쪽을 이렇게 퍼져나갔던 것 같습니다. 그래서
고양이를 어느 정도 기를 수 있게 된 뒤부터는 고양이과 동물들은 쉬웠어요. 그냥 호랑이, 사자 비슷한 거에서 좀 더 못 되게 그리면 호랑이 되고 좀 더 크게 갈기 그리면 사자 되고 약간씩의 특징들이 있지 않습니까? 그래서 각 동물마다 체형도 뭐 치타는 진짜 잘 달리기 위해서 뼈도 얇으면 허리도 얇고 이렇게 딱 예쁘게 빠진 것처럼 뭐 그런 특징 같은 경우에 뭐 내셔널 지오그래픽이라든지 아니면 동물의 왕국 같은 데서 봤던 이미지들로 계속 구체화시키는 거예요. 그래서 여러분들이 평소 때 진짜 우습게 넘길 것 같은 이미지 같은 경우에는 저한테는 되게 저는 유심히 보는 편이에요. 그래서 뉴스 같은 데 보면은 되게 많은 것들이 나오지 않습니까? 뉴스 같은 데. 이런 방직공장 같은 기계 같은 경우도 방직공장을 가보진 않았지만은 뉴스 같은 데서 요즘에 수출이 호황이다 막 그러면서 나오는 배경 뭐 이런 사진으로 공장 나오는 영상 중에 뭐 이런 방직공장 이미지가 있는 거예요. 그럼 아 실뭉치나 이런 것들 막 있고 이러고 뭐 대강 사람들 보기에 아 저거는 뭐 섬유를 만드는 기계구나 라고 생각하는 것처럼 저도 그런 이미지를 가지고 만들어내요. 그래서 저는 보고 그린 게 아니라 본 걸 그린 거기 때문에 한 70% 많게는 70% 적게는 뭐 한 5, 60% 정도의 이미지를 그려내요. 근데 이제 그럴 법한 거기에 있을 법한 놈들로 좀 재구성해내는 것들. 그래서 저기는 방직공장 기계같이 생겼구나. 그럼 사람들이 방직공장 기계구나. 그러면 방직공장 기계가 들어갈 만한 요소들을 그려놓는 것들. 뭐 실뭉치라든지 이런 같은 형태의 반복되는 동작을 계속 하게 돼 있지 않습니까? 그죠? 그런 뭐 요소라든지 이런 것들을 그려놓으면서 그럴듯하게 꾸며내는 것 같습니다. 근데 그 그럴듯함이 완전히 호황되면은 좀 어색할 텐데 그래도 거기 어느 정도 있을 법하게 꾸며내는 것 같습니다. 그래서 뭐 잠수함이나 이런 것들도 잠수함 여기가 내가 그린 게 잠수함이다라고 토가 넘어가게 하는 가장 반복 중에 가장 쉬운 거는 실내를 그렸을 때 이게 잠수함 아니다라고 속게 만드는 가장 큰 요소는 잠망경만 그려도 그죠 잠망경만 그려져 있어도 이게 잠수함 아닌 것 같네 이렇게 토가 나오는 거야. 그러니까 영화나 이런 거 보면서도 잠수함 영화 같은 거 보면서도 여기 안에는 이런 부속품 이런 구조로 돼 있구나. 그리고 복식이라든지 그들이 하는 행동이라든지 어떻게 움직이는구나 이런 것들을 그냥 영화만 보는 게 아니라 그런 것들도 계속 봅니다. 그래서 제가 직접 경험해 봤던 거라든지 제가 직접 만져봤던 것들은 더더욱 오래가요. 예를 들어서 전 제가 지금 유치원 때 다녔던 식당은 그릴 수 있어요. 왜냐면은 그 이미지가 너무 강했었거든요. 왜냐면 그때 제가 어릴 때 유치원 다닐 때는 거기서 왜 이렇게 수제비를 많이 먹었는지 몰라요. 수제비. 그래서 지금도 그 냄새가 나는 것 같아요. 그게 만약 생각하면. 책상이라든지 의자 모양들도 그릴 수 있어요. 그려요. 어제 그저께인지 어버이날이 언제죠? 토요일 날인가? 네. 뭐 해드렸습니까? 저도 자식이 두 명 있는데 아무것도 못 받았는데 진짜 교육이 잘못된 것 같다.
그 북한에 가보셨는지 그리고 왜 물어보냐면요. 2021년 2021년 4월 22일에 신예사 사원을 가신 정희쌤 아드님이 네. 신예사 사원을 갔던 그림을 봐서 그렇다고 합니다. 드디어 밝혀지네. 나의 그게 나의 간첩 활동이 드디어 밝혀지네. 맞아요. 전 한 번 보면 다 그럴 수 있기 때문에 난 다 첩자로 써야 되는 간첩 첩자로. 맞아요. 그래서 선생님 람보르기니 그때 공장 가셨을 때도 예. 사진 찍으면 안 된다 그랬는데 그 말이 예 맞아요. 좀 전 별 전 의미가 없었습니다. 갔다 오면 그릴 수 있어요. 전 여행 갔을 때 사진 잘 많이 안 찍는 편이거든요. 전 눈으로 많이 보는 편. 눈으로 찍는다 그러나. 그래서 이게 그림 맨 처음에 시작할 때 출발점이 그 보통 분들은 다들 진짜 보고 그리는 거에 익숙해져 있지 않습니까? 이제 보고 참고하고 그리고 참고를 보고 그리고 뭐 이런 것도 익숙해져 있는데 전 어릴 때부터 그림 훈련 방식이 좀 달랐던 것 같아요. 저는 봤던 걸 머릿속에 있는 것들을 그리는 것들로 계속 발전해 와가지고 그래서 평소 때 진짜 관찰을 많이 하는 편입니다. 그리고 그 관찰된 이미지가 쌓이면 쌓일수록 그릴 수 있는 이것들이 구체화 됐었어요. 그리고 그걸 머릿속에 3D화 시키는 거. 3D화만 되면은 어떤 각도든지 그리는 거는 가능해요. 위에서 보든 밑에서 보든 그건 내가 카메라 감독이 돼가지고 그냥 앵글만 바꾸면 돼. 그냥 아무튼 제가 봤던 그 2011년 4월 신예사 아무튼 그 사원 그림이 어디서 온 건지 궁금했다고 합니다. Hello. 만약에 어느 날 외계인이 전기샘을 납치해서 지구에서 못 본 것들을 하루 종일 보여준다고 해도 그 모든 것들을 그리실 수 있다고 생각하시나요? 그죠. 정말 황당하네요. 핸드 메모리 앤 하트. 김정기 씨의 파워는 your hands and memory and heart. 정기 쌤의 슈퍼 파워는 손과 기억력 그리고 심장에서 나옵니다. 주시. 정말 될까 궁금해서 여쭤봤습니다. Did he have some exams for his memory? What do you mean by exams? Like little exercises?
작가님도 실수하시나요? 그러다가 그리다가 마음에 안 드시는 경우가 있다면 어떻게 하시나요? 네, 저 실수 엄청 많이 합니다. 제가 이때까지 라이브 드로잉 하면서 원했던 대로 나와봤던 적이 한 번도 없어요. 지금도 실수를 많이 하고요. 방금 전에도 했고요. 그래서 이게 처음에는 라이브 드로잉 할 때 그게 되게 스트레스였어요. 이게 실수한 부분을 그냥 계속 머릿속에 그 부분만 계속 보이는 거예요. 그래서 다른 것도 진행해가는데 더욱이 스트레스가 많이 받았었는데 이제 그런 것들도 많이 하다 보니까는 포기할 줄도 알고요. 그리고 잘못된 걸 널버무리는 방법들도 많이 늘었고 그 다음에 또 이제 이거 사람 계획하고 똑같아. 인생 사는 거 비슷해. 이거 진짜 계획된 대로 되지 않거든요. 그러다 보니까는 아 틀어졌을 때 주저앉는 것보다는 다시 또 수정 보완하고 다시 틀어진 궤도를 다시 원 궤도로 옮기려고 하고 그 다음 의외로 또 내가 의도치 않은 계획들로 나갔는데 훨씬 더 좋은 방향으로 갈 때도 있고 그렇기 때문에 이제는 이렇게 막 틀리거나 이랬다고 그래서 그렇게 스트레스를 심하게 받지 않습니다. 그러려니 합니다. 이제 놔버렸습니다. 네. 이거 하나만은 꼭 잊지 않았으면 우선은 제가 슬럼프를 아직까지 한 번도 겪어본 적이 없어요. 이걸 하면서 슬럼프를 한 번도 그림을 그리면 슬럼프라는 걸 경험해 본 적이 없어요. 그래서 막 다른 작가님들 아니면은 지금 젊은 작가님들이 한 번씩 물어봐. 작가님 슬럼프 어떻게 극복하셨죠? 이렇게 물어보는 경우가 많아요. 그럼 저는 안 경험해 볼게 봤기 때문에 경험을 해보지 못했다 그러면 목도 싫어해요. 왜 이씨 뭐 저런 게 다 있지 이러면서 진짜 도움이 안 되는 사람이네. 왜 그러냐, 왜 제가 이렇게 슬럼프를 안 겪었나 생각해 봤거든요. 저도 그러니까 딱 이유를 찾았는데 저는 하나예요. 심각하지 않게 그려서 그래요. 그림 이거 막 우리 고흐나 막 우리 유명한 예술가들 같은 경우에는 막 귀도 자르고 막 정신병 가고 이거 그림 이거 하나 때문에 막 그러잖아요. 저는 그냥 쉽게 그려요. 그냥 아무 생각 없이. 그리고 조급함이 별로 없습니다. 그래가지고 그런 것 때문에 목숨 걸지 않고 그려서 그런가. 하여튼 재밌게 그리려고 노력했습니다. 재밌게. 그래서 이게 모든 일이 일이라고 생각하는 데부터 그 다음부터 이제 좀 힘들어지는 것 같아요. 자기 게 아니라 남의 일을 받아서 하는 거라고 생각하고 그러니까 이런 것들도 내 일이라고 생각하면서 내 거 하는 거라고 생각하면서 해요. 그리고 재밌게 그리려고 그래요. 제가 가장 중요하게 생각하는 것들은 남의 평가도 중요하긴 한데 전 그것보다 저의 재미예요. 전 이거 만약 그림 그릴 때 재미없으면 안 그릴 거예요. 지금까지 하얀 백지가 무서웠던 적이 한 번도 없어요. 왜냐면 좋은데 뭐 여기 아무거나 그리면 돼. 이제 이 백지 안에서는 내가 신이에요. 진짜 영화 대사처럼 뭐 조수간만에 해가 뜨고 지는 것, 뭐 일교차가 생긴 것, 사계절이 바뀐 것 내 안에 다 주관되는 거예요. 이 안에서. 그러니까 좋은 놀이터죠. 그래서 저는 제가 그리는데 이제 더 이상 그리는 게 재미없다라고 생각하면은 진짜 은퇴할 거예요. 아직까지는 그릴 것도 많고 재밌어요. 젊은 작가님들한테 그냥 너무 목숨 걸고 하지 말라 그래요. 그냥 이거 뭐 잘한다고 누가 인류 발전의 공헌이 되는 것도 아니고 뭐 백신이 개발되는 것도 아닌데 제가 예전에 고등수학이라는 다큐멘터리를 본 적이 있거든요. 우주의 크기인가 뭔가 막
뭐 제가 그 다큐멘터리를 보고 저는 수학 산수를 초등학교 4학년 때 포기했어요. 분수를 이해를 못 하겠더라고요. 왜 숫자가 위로 올라가는지도 이해가 안 되고요. 그래서 4학년 때 이 학문은 내가 산수는 내가 할 수 없는 학문이구나. 나하고는 안 맞는 학문이라 생각해서 포기했어요, 4학년 때. 근데 우연찮게 고등수학이라는 걸 다큐멘터리를 봤는데, 와, 그걸 보고 느낀 게 뭐냐 그러면은 내가 그리는 그림은 진짜 우스운 거였구나, 거기에 비하면. 네, 감사합니다, 충전기. 그걸 느꼈어요. 와, 쟤네들이 네, 진짜 감사합니다. 수학인데 숫자는 하나도 안 나오고 영어만 드립다 나오고 이상한 기호만 나오는데 쟤네들끼리 좋다고 막 그런 거. 유튜브에서 그림 그리는 거 완성작 요약해서 보여주는 것만 봤는데 큰 사이즈 그림 그리시는데 정말 오래 걸리네요. 열정과 정성이 대단하십니다. 네, 이거 진짜 미리 땡겨 쓰고 있는 겁니다. 지금 체력이나 정신을 예? 10년 뒤에 걸 미리 땡겨 쓰는 것 같아요, 이거. 아니, 그래도 계시면 되는데 저도 내가 봤어요. 10년 뒤에 써야 될 에너지나 정신적인 것들을 지금 다 땡겨 쓰고 있는 거라죠. 예, 재살 깎아먹기입니다, 이거. 이게 진짜 쉽게 그리는 것 같은데요. 뭐, 손은 그냥 쉬워요, 솔직히 말하면. 손 같은 거. 그냥 움직이 그냥 생각나는 대로 그림이 되는데, 머리가 복잡해요, 머리가. 계속 생각하면서 그려야 돼요. 여기, 그 다음 여기 뭐 넣고, 그 다음 사이에 뭐 넣고, 뭐 넣고. 그러니까 진짜 백조같이 겉에서 보면은 예쁘게 있는 것 같은데 발밑은 막 움직이고 있는 것 같이 똑같아요. 머릿속은 계속 전쟁터예요. 그래서 라이브 드로잉 한참 하고 가면요. 머리가 활성화돼서 잠도 잘 안 와요. 한 두세 시간에. 그 영화 한 편 보고 자요. 수면제 드셔야겠네요. 저는 수면제 때가 먹으면 잠은 잘 자는데 그냥 평상시 때 잠을 자는데 이런 라이브 드로잉하고 나서는 워낙 머리가 꽉 긴장돼 있어가지고. 그 정도 된 것 같습니다. 네. One third of the painting is done. Around one third of the painting.
와, 많이 그리셨네요. 없는 것 같습니다. Looking great so far. 그림 정말 때까지 그리신 거 너무 멋있네요. 감사합니다. Thank you, thank you, thank you very much. 예, 저기에 되게 중요한 거 들어가요. He has left the right side of the paper blank. 예. For purpose. 이 전체 이야기의 시작점이 시작된. Because there is going to be something really important inside it. The very beginning of this whole story is going to be on that right side of the blank paper. 들어보실래요? 아니요, 제가 ASMR을 시도해보려고 했는데 실패했네요. 그 habla español.
soy hablas un poco español. ASMR 어떻게 해야 되죠? 지금 그림 그리시면서 무슨 생각을 하고 계시는지요? 지금요? 네. 아, 이 문신을 좀 예쁘게 그려야 되는데 잘 안 그려지네 생각하고 있었어요. 이럴 줄 알아서 문신을 한번 떠보는 건데. 네, 록댐 유진에서 한국 라이브 그림입니다. 아, 네. 네. 정기 is the thing that Jeonggi is thinking right at this moment is that he would love to make the tattoo of the man look beautiful, but since he has never done it, he doesn't know how he's going to proceed, and he was just wondering if he should have done tattoos or not. 영어도 예쁘게 적고 싶지만 아는 단어도 생각이 하나도 안 나네요. He would love to write some English words too, but he doesn't know any, so he cannot. 하이, in the meantime, I'm doing a ASMR for you guys. 코골이 소리. 야, 갑자기 웃지 마라. 왜요? 저 왜 웃는데요? 왜 웃는데요? 모르겠어요. 계속 웃음 소리가 들립니다. 야. 아, 그 아닙니다. 아니 그 댓글이 없을 때를 이용해 ASMR을 시도해 봤는데 마이크가 있길래 코 고는 소리로 들린다고 하십니다. Sorry. 니하오. 그 영어 단어 적고 싶으시면 엄마, mom도 괜찮다고. MOM은 쉬우니까. 네, 그런 것 같습니다. Yes. 보통 영어로 욕을 적으시는데 라이브 드로잉이라 못 적으시는군요. 네, 맞습니다. 혹시 미나리 영화 보셨나요? 미나리 영화 못 봤습니다. 저희 가족 중에 저만 빼고 다 봤는데 왕따인 것 같습니다. 케이팝 사우스 아프리카 노마스터 작가님 손에 힘 빼고 그리면 선이 마음같이 안 그어진데 선 긋는 연습을 따로 하는 게 좋겠죠? 저는요 선 긋는 연습 따로 해본 적은 없는데 이거 많이 그리면은 연습되지 않나? 이거 계속 그리면은 그죠? 도구도 익숙해지고 그런 것 같습니다. 많이 그릴 수밖에 없는 것 같아요. 아니, in America right now. No, we're in Seoul, South Korea. 그중 I wonder how many people have Kim Jong-gi tats. 경기생 그림으로 타투한 사람들이 얼마나 될까요? 꽤 많지 않을까? 몇 번 봤습니다. He has seen some already. 그래서 욕했어요. 왜 하냐고 불법으로 왜? And Jeonggi got really angry and scolded them why they would have a illegal tattoos with his groins. Tell Kim he can get a tattoo from me since he's drawing such an amazing guy with tattoos. 아트월브 알비님이 타투도 하시니까 자기한테도 타투 받으러 오라고 하십니다. 와. 저희 와이프도 타투해도 된다 그랬었는데 저는 아직 한 번도 안 해봤어요. 아프니까. Even his wife is okay with him having tattoos. 대표님 안 아프다 그랬고 그때 갔을 때 거의 반 기절 상태로 있었던 걸 알고 있습니다. But Jeonggi doesn't have any tattoos at the moment because he thinks that it's going to hurt a lot. 거의 영원히 나가 있더만 보니까. And Hyunjin told Jeonggi that it doesn't really hurt. But when he got his tattoos on his stomach, he was half passed out.
김정기 작가님은 총 관찰하려고 특전사 갔다는 말이 있는데 야, 더... 아닙니다. 아닙니다. 특전사는 갔는데요. 제가 미쳤다고 특전사 총 관찰하려고 갔는데 전 특전사 가기 싫었는데요. 또 뽑혀서 갔어요. 됐다 문 없는 케이스에요. 아. 탐나서 뽑히신 거 아닐까요? 원래 체력 등급은 되게 좋았었거든요. 그래서 하, 좋았는데 운동 좀 하게 생겼다는 이유로 북한 아이처럼 생겨서 뽑힌 것 같은데 400분의 1의 네. 확률을 뚫으신 Is all this wall done at one go, or is it several days of work? It is several days, in fact, several weeks of work. And Jeonggi is a little bit sad because he likes to work in one go, at one go. But this paper, the paper that he's working on is 10 meters long, so he's not going to finish it at one go. 네, 맞을 듯요. 북한 사람이랑 구분 안 갈 것 같아서. 북한 스파이로 침투해도 눈치 못 채서일까요? 아, it's not the one question, but does Mr. Kim Jong-gi shave his hair because today 네, bother him drawing, or is it just his style? 질문이 들어왔습니다. 사인회 하시는지. It's just his style. 이동하실 분들이 좀 있을 것 같아요. 한 시간 봤으니까 급히 급 사인한 거 맞죠? 네. He shaves his head because that is the only style that goes with his head. 혹시 그림 사인 받으시는 책에 그림 사인 받으시는 분은 이쪽에 좀 찍으시면 되게 좋으세요. 네, 고맙습니다. 아, 모두 시간 내겠습니다. 네. 책에 그림 사인 받으신 분들은 이쪽에서 기다려주시면 됩니다. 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 책에 그림 사인 받으신 분들은 가장 좋아하는 거는 볼포인트 좋아합니다. 아, 그래요? 네, 볼포인트 가장 좋아합니다. 근데... 예? 예, 안녕하십니까? 아저씨 미안하다. 아저씨 미안하다. 예, 그리고 여기 오서연이라고 하세요. 예, 오서연. 신쌤 뭐 하시는 거 하신쌤? 하신쌤 맞다고요? 어디에요? 여기 하신쌤 쪽 이름인데 하신쌤 아 하신쌤 아 종합도 어떻게 갑니까?
저 혼잡한 체력. 와, 우리 딸도 맨날 그쪽으로 가끔 패션 쪽으로 이런 쪽으로 가고 싶어 하는데 아버지는 잘 만나야 되는데. 아, 예, 고맙습니다. 예, 고맙습니다. 예, 안녕하십니까? 있습니까? 오, 이런 거 받으면 김영란법이요. 끝나는데요, 저. 웬만하죠. 아니, 아니. 제 그림이 제 그림이 뭐죠? 작가님. 그림이 진짜. 와. 뭔가 좀 받으시네요. 그러면 지금 그냥 프리랜서로 일하시는 거예요? 아니면? 아니요, 대학 20살이라서 이제 대학 가려고 이제 유학 가거든요. 유학 어디쪽으로 가십니까? 애니메이션 저기거든요. 정말 이제 유학 올해 가기 전에 이제 뵙고 싶었는데. 고맙습니다. 고맙습니다. 편지 받았대요. 감사합니다. 야, 우리 꼬맹이 군단들이 왔구나. 와, 전시 재밌어요? 고맙습니다. 우리 이름이 어떻게 됩니까? 네, 이름이. 이름이. 이름 대답해야지. 정이른입니다. 이른? 네. 고, 고맙습니다. 예, 안녕하십니까. 뭐세요? 이름이 어떻게 되십니까? 정이현. 예, 먹이에요. 어, 어떻게 하시지? 저 먹입니다. 먹이고, 뭐, 다른 팬들은 붓펜도 있어요. 이런 것들로도 그래요. 이런 것들로도. 이름이 어떻게 됩니까? 정말. 예, 어이구, 고맙습니다. 예, 고맙습니다. 고맙습니다. 예. 예, 오늘 오래 기다리셨습니다. 어이구, 예. 안주겠습니다. 안주를 하시는 겁니까? 예, 고맙습니다. 이렇게 해주시면 돼요. 아니요, 저는 아직까지 10몇 시간 그래도 손 아픈 적은 없는데. 손에 힘이. 그래, 예, 예, 저는 힘이 별로 안 씁니다. 그래가지고 저는 펜을 앞쪽으로 잘 안 잡아요, 앞쪽으로. 거의 한 중간 정도 잡아가지고 펜 중에서도 가장 좀 두꺼운 부분이죠. 두꺼운 부분 잡는 편. 앞쪽으로 잡다 보면 보통 다들 모든 필기구들 앞쪽은 다들 얇게 돼 있어가지고 힘이 들어가게 돼 있어요, 잡을 때. 저는 그냥 중간 정도에 잡고 슬쩍슬쩍 그리는 편이에요. 처음 버릇을 잘 들여놓은 것 같아요. 처음 버릇.
게임 좋아하십니까? 한동안 몸담았었습니다. 어? 어, 이쪽에. 한빛소프트예요. 어, 여기, 여기 프로시네, 조금. 어저께 우리 아들 체크하고 있던데, 그 뭐지, 레전드 이블? 새로 나온 거. 진짜, 와, 그거 구경만 해도 재밌던데, 그거. 그거는 관전만 하더라도 예. 시간 가는 줄 모르는 게. 재밌게 봐. 최근에 가장 재밌게 본 게, 그 뭐지, 레드데드 리뎁션인가, 뭔가? 아, 레드데드요? 예, 예, 우와, 그 배경 짱이던데. 아트 디렉터 분들이 영혼을 갈아 넣어서 만드셨을 와, 거예요. 전 그거 우리 아들이 할 때 옆에서 그냥 구경만 해도 너무 재밌더라고요. 저도 그런 데서 일해보고 싶습니다. 와. 아직까지는 그렇게까지는 못해봐서. 고맙습니다. 감사합니다. 아유, 고맙습니다. 안녕하십니까? 그림 쪽이십니까? 아, 저 제우 선생님 밑에서 배우고 있는 학생입니다. 네, 내가 막 여기서 제우란 내 제자 제우를 말하는 건가? 예. 네. 선생님이 잘 가르쳐 줍니까? 제 개인적인 감상으로는 네. 선생님께서 하신 말씀을 많이 정해 주시는데. 어, 그럼 내 거 표절이네. 네, 지금 전하십시오. 응? 내 거 그대로 따라 쓰다가 빚진다고. 응? 아, 그런 뜻은 맞지. 어떻게 그렇게 뜻이 되버렸네. 네, 찾아간다고 전해주십시오. 네. 굉장히 열성적으로 학생들을 도와주세요. 아, 그게 열성적이라는 거는, 아, 좀 아닌 것 같은데. 네? 저한테 굉장히 감사한 선생님이랑. 오늘 그림 잘 하시나 보네. 잘하시니까 너무 잘 가르쳐 주는 것 같아요. 아닙니다. 많이 부족합니다. 어떤 걸 좋아하시나요? 저는 지금 캐릭터 컨셉을 하는데 게임 쪽? 약간 짧아서 게임 쪽 계셨던 것 같아요. 시작은 그렇긴 한데, 그래도 일러스트랑, 어느 순간에는 웹툰도 해보고 싶고, 되게 꿈이 여러 가지가. 욕심쟁이네. 욕심 많습니다. 저도 게임을 좋아했으면은, 재밌을 때 바로 게임에서 바로 들어갔을 텐데, 게임을 안 좋아해서. 와. 몇 번 오퍼도 있었지만 안 갔어요. 게임에 워낙 안 해가지고. 게임이나 그쪽에서도 분야가 있지 않습니까? 뭐 캐릭터 디자인이든지 아니면 배경이라든지 컨셉이라든지. 저는 캐릭터 디자인이 좋아요.
실제로 사람 보일 것 같아요. 네. 아, 네. 재우랑 다르죠? 네네네. 예? 재우는 재미없잖아요. 선생님은 훨씬 재미없어요. 예. 재우는 재미없어요. 좀 썰렁해요. 재우 학원은 지금 어디쯤에 있는 거예요? 재우가 있는 학원은 어디쯤에 있는 거예요? 홍대에 있어요. 홍대에 있어요. 홍대 A로 있더라고요. 가야 되겠네. 그림 쪽에 있습니까? 그냥 되게 작품 되게 좋아해가지고. 오, 정말 재밌다. 얼마나 하던가요? 뭐라고 해야 되나? 하나의 문제를 표현하고 싶다. 오, 멋있다. 잠시 배터리 좀 교체하겠습니다. 선배님이 오셨습니다. 어, 선배님 나타났다. 안녕하세요. 안녕하십니까. 뭐 시험증자 오신다던데. 동기쌤이 강퇴시켜서 계정정리 풀릴 때까지 기다리고 있었던 뻥.
시험 때문에 오늘 2주 동안 못 들어서 예? 고맙습니다. 고맙습니다. 감사합니다. 예. 두 가지 다 쓰고 있습니다. 뭐 이렇게 이런 거 같은 건 지금 큰 그림이지만 한 60에서 70% 정도의 이미지는 갖고 있고 큰 것들은 갖고 있고 세부적인 것들을 이제 그리면서 만드는 거. 보통 평소 때 그릴 때는 이 두 가지를 거의 다 같이 쓰는 편이에요. 섞어가지고. 도림 많이 그래요? 좋아요? 그래. 아, 많이 재밌게 그리세요. 예. 네, 안녕하십니까. It's my time. 보인 씨가 잠시 자리를 비우셔서 안녕하십니까. 저를 이렇게 반겨주시다니 감사합니다. 왜죠? 당황스럽네요. Hello, hello. I'm point number two. 올리디 유 노 후 아이 엠 라이트. 올라. 아, 글 치는 게 다르구나. 투 컬러스 카드 봉투가 뭐라 그러시는 거지? Hello, hello from Turkey. 제 목소리가 너무 크다는 건가? 잠시 줄였습니다.
Hello, Billy.채팅으로 작가님께 질문 가능하죠? 질문하시면 제가 읽어드립니다. 보이씨는 잠시 대표님과 볼일을 보러 떠나셨습니다. 작가님 티셔츠에도 사인해주시는지. 작가님 티셔츠에도 사인해주십니까? 티셔츠요? 네. 진짜 뭐 사온다면야 해주지. 네, 해주신답니다. 안 왔으면 좋겠다, 안 왔으면 좋겠다, 안 왔으면 좋겠다. 안 했으면 좋겠다, 안 했으면. 티셔츠 10장 사겠다고 하십니다. 우리 대표님만 좋아하겠네. 보는 거 좋아합니다. 근데 전 그렇게 만화책 보는데요, 이렇게 읽는 거하고 좀 다릅니다. 그냥 두룩 두룩 보여. 그리고 또 해외 만화책이 되게 많거든요, 국내 만화책보다. 그래서 거의 그림 위주로 많이 봐요. 그리고 전 만화책 중에 또 글빨 많은 거를 많이, 글빨 많은 걸 별로 안 좋아해요. 좀 그림만 봐도 이해되는 만화를 좋아합니다. 그래서 저는 뭐 그런 거 좋아해요. 뭐 아즈만과 대양이라든지. 만화책 많이 보십니까? 아, 옛날에는 많이 봤는데요. 네. 왜 요즘에 안 보세요, 만화책이요? 먹고 살기 바빠요. 예? 아무리 먹고 살기 바빠도 보셔야죠. 작가님 땀매 치신 것 같은데 괜찮으신가요? 네? 현진쌤에게 이용당하고 계신다면 작은 점을 도화지에 찍어주세요. 네, 저 이용당하고 있는 것 전에 모르던 새로운 물체를 그리려고 할 때 작가님께서는 어떻게 접근하시는지 궁금합니다. 외부와 내부를 머릿속으로 파악하는 방법이 어떻게 되는지 여쭙고 싶습니다. 새로운 물건이라도 뭐 거의 뭐 비슷한 구조라고 생각하면서 그래요. 그리고 완전 진짜 새로운 거 있죠. 완전 새로운 것들 이런 거는 나도 모르고 여러분들도 모르는 거기 때문에 더 뻥치기도 쉽지 않나요, 그런 거? 외계인 그리라고 하면 아무렇게 그래도 되잖아요. 뭐 아무렇게나 너도 모르고 나도 모르는 거니까. 근데 의외로 복잡한 것보다는 단순한 게 그리기도 힘들어요. 선배님이 오셔서 너무 편합니다. 제 땀을 안 흘려도 될 것 같습니다. 오전에 제가 통역하느라고 땀 나가지고. 포인트 영어를 못해요. 네, 못해요. 특별하게 되게 좋아하시는 작가님이 있으세요? 예, 저는
중학교 때까지만 하더라도 제가 네, 가장 좋아했던 작가를 돌리고 있습니다. 토리야마 오토모 카치로 되게 좋아했어. 아키라 그랬던. 그리고 또 그 다음에 또 누구냐 토리야마 아키라도 되게 좋아했었는데 저는 드래곤볼보다는 닥터슬럼프를 더 좋아했었어요. 식당에서 밥 먹는 수준입니다. 그리고 진짜 제가 이때까지 태어나서 가장 많이 본 만화는 하나의 작품인데 한 7권을 본 여행 가서 먹고 만화가. 살기 위해서 그게 뭐냐 그러면은 유치로 아다치의 저거 터치 아세요? 터치? 예, 터치 정말 좋아합니다. 네, 오전에 힘들었죠. 보인식 없습니다. 저랑 완전 반대로 보인 is coming. 정말 좋아합니다. 감사합니다. 감사. 선미님이 오셨어요. 오, 선미님. 공부하세요, 선미님. 선미님 공부하실. 감사합니다. 보인님 영어 잘하십니다. We just did a little exhibition tour via Instagram. That's why I was absent. 여러분 투어 좋았습니까? 별로 안 좋았는데. 투어 시키고 왔어요. 예? 왜 투어 시켜? 그러니까는 돈 내고 안 오잖아요. 공짜로 볼 수 있으니까요. 예? 외국 친구들한테 잘해줄 필요 없잖아요. 문제 본다고. 선미님 안 그래도 오늘을 마지막으로 2주 동안 사라질 겁니다. 발등에 불 떨어져서. 아직 불이 붙진 않았잖아요. 선미님 파이팅입니다. 꼭 이번에는 좋은 결과 있어가지고. 예? 면허 시험 쳐요? 운전면허? 무슨 시험? 궁금하네요. 친구 선생님 톤을 읽어주세요. 2주 후에 뵙겠습니다. 너. CFA 공인재무 분석사 시험입니다. CFA 그게 뭐냐? 그게 뭔지는 모르겠지만 좀 있어 보인다. 선생님이 뭔지는 모르겠지만 있어. 어려운 짓이네. CPA와 공감. 김정기 작가님의 그림 안에서 네. 머리 뒤에 눈을 그리시는 의미가 있으신가요? 저는 3인칭으로 자신을 본다 해석했는데 무의미인가요? 네, 그거요. 그냥 모든 것을 보겠다는 의지의 표명입니다. 네? 돈을 모아가지고 나한테 보내주면 통화시켜준다고. So Hyunjin said that if you guys send him some money, he'll do again the tour of the museum. 진짜 나쁘네요. Hyunjin said it's very bad. 옛날 군복이 그리기 쉬웠다. 픽셀로 된 뒤부터 너무 그리기 힘들어졌다. 돈 얼마 보내면 됩니까? 투어를 위해. 입장료죠. 네? 입장료가. 입장료가.
처음 유튜브 영상 올리시고 반응이 엄청났을 때 기분이 어떠셨는지 궁금합니다. 기분 좋았습니다. 기분이 좋았다고 하십니다. 전 유명해질 줄 알고 있었어요. 저는 이 에세이가 진이에가 요즘에 드립니다. 여러분 농담인 거 아시죠? 뭐 유명해지 뭐 유명해지. 지금 몇 시입니까? 지금 4시 39분입니다. 지금 무슨 동물을 그리는 것 같은데. 네, 동물 아닙니다. 네? 아직 얼굴 안 나왔죠? 네. 사자인가? 아닙니다. 해골, 네가 전역할 때쯤이면은 파주는 없을 것 같다. 선민 says that he's. 선민님이 현님쌤 안녕하세요. 히히히히히히. 점점점 하셨습니다. 무섭네요. 선민님. 선미님 이제 2주간 못 보면 너무 아쉽다. 잔망스러운 현진쌤. 군복바지 뒤에 있는데 구형이라 참고 안 되겠네요. 저 냥냥펀치로 싸대기 후려맞으면 엄청 아플 것 같은데. 냥냥펀치. 파주 가서 못 돌아온 사람들이 많던데 정기님 독대시 주의 사항이 있나요? 네, 많이 못 돌아갔죠. 이제 파주는 얼마 남지 않았어요. 관람객이 입구에 왔어요. 아, 관람객분이 입구 오셨다고 합니다. 아, 뒤에 계십니다. 군복바지 뒤에 있는데 구형이라 참고가 안 되겠군. 보시다가 궁금한 거 있으시면 질문하셔도 됩니다. 네, 가까이 더 가까이 오셔도 돼요. 네. 편하게 그냥. You're there, 네. talking to the audience to come closer because they have the rights to do so, and they can ask them questions if they have one. 전시회장에 관람객이 가장 적은 요일이 언제일까요? 토요일이 제일 많고요. 언제나 없습니다. 언제나 없다고 하십니다. 월요일 네. 아침이 최고인 것 같습니다. 여러분 많이 보러 와주십시오. 많이 보러 와주십시오. 네. 이래가지고는 섭섭하시다고 하십니다. 이래가지고는요 돈을 벌 수가 없어요. 돈을 벌 수가. 정기 says please come visit us everyone because like this, if we continue like this, we won't be earning any money. 이게 설명을 해주셨는데요. 코로나 때문에 전시를 계속 못하다가 이제 다 풀려가지고 전시가 너무 많대요. 그것도 한몫한다고 그러시더라고요. 그래도 와야지. 그게 허, 진짜 어이가 없네. 휴가도 써서 오신다고 합니다.
휴가도 오신다고 하고요. 진짜. 아니 한국 분들 말고. 아 외국 분들. 좋아했죠. 주문이 되고 하루 보고. 가고 바로. 존경스럽습니다. 직장인데 항상 그림 그리다가 자괴감 들어서 중간에 포기하는 일이 잦습니다. 노하우 같은 게 있을까요? 노하우 있죠. 그냥요. 직장이 있어요? 네, 그렇다고 합니다. 그러면 더 좋지 않나? 월급도 나오고 그러니까. 그리고 직장에 가면 종이도 많잖아요. 이면지. 종이. 근데 이거 즐기면서 그랬어요. 즐기면서 그렇죠. 잘 그리려고 그러지 말고. 즐길 수가 없습니다. 잠깐만. 왜요? 이거, 그러면은 이거, 이거 그러면 벌 받듯이 하는 거예요, 그림? 네. 어쩔 수 없이 하는 거죠. 하, 진짜. 직장인인데 마감에 쫓기고. 직장인이 마감이 어디 있어요? 네. 어, 있습니다. 우리 아니 여기 그림 쪽에. 아, 직장. 그림 쪽에 직장. 네. 어떻게 하면 좋겠습니까, 잠깐만. 내가 이런 분들의 마음에 계시네 이거. 작가님 직장에서 자기 받아 보이 자기가 보인다. 이게 당연한 거죠, 그죠? 아 그러니까 작가님 우리한테 해줄 이야기가 없습니까? 자, 자괴감이 드네요. 네, 그런 거죠. 그, 아, 천천히 즐겨라 이런 교과서적인 답 말고요. 없습니까? 천천히 즐기십시오. 오래 살아남는 사람이 살아남는 거죠. 보통이 다 있다 그죠? 아니요. 네. 죄송합니다. 답이가 너무 즐기 네 즐기겠다고 하시는 즐기 작가님은 마이크 안 들어가 있죠? He says when he sees people. 내가 여기 안 틀어놨구나. He tries to remember their faces as an art references. 지금 얼굴은 천기 작가님도 한 말 맞나요? 딱 이 정도 키면 한 2m 되나? 수신 정도 되지 않을까? 아, 진짜 와. 오케이. 키크 보이네. I'll try so you speak a little bit louder. 진짜 장면을 찍고 있습니다. 여기까지. 진짜 키 이만했으면 좋겠다. 와. Hyunggi wishes that he was big like that. 그동안 내가 잘라버린 바짓단만 하더라도 옷이 벌써 하나 나왔겠다. 와. 조단 운동화 보여주십시오. Show us his Jordans. 만뜻남. 다시 한번 카시나한테 고맙다 그래야지. Thank you again, 카시나. 이거
보여주고 하니까 또 비례가 또 와. 좀 그렇네. 밑에서 위로 찍어야지. 지금 그리시는 건 전투기에 나는 폭탄인가요? 예, 맞습니다. 와, exactly. 역시 공군 다녀오셨나? 좀 오케이. Hyunjin is going to zoom in. B님이 가장 좋아하는 음식이 뭔가요? 저요? 네. 전 곰탕 좋아하는 것 같아요. 곰탕. 아, 그리고 제 고등학교 동창 친구 이름도 정기인데 이 녀석이 약속을 펑크내는 바람에 정기 없는 정기전을 구한다고 합니다. 그리고 아까 전투기에 다는 폭탄인가요? 그거 물어보신 분 밀덕이라고 합니다. 역시 밀덕. 친하게 지내지 말아야 될 애들이 밀덕이에요. 작가님의 그림에는 왜 그림자가 없습니까? 저는요? 어릴 때부터 저는 그림자 없이 자랐어요. 저는 언제나 밝은 아이였어. 양지가 왜냐면 작가님 그림에는 그림자가 들어갈 수가 없어요. 그림자 있네요, 선생님. 말고 그럼 유명한 말고 사람 그림자 바닥에 보이지만 그림자들은 그리지 않잖아요. 그릴 수 없지. 그릴 수가 없지. 가슴에 공군이 있어. 밀리터리 이야기만 나오면 항상 공군 공군 거리던 친구가 경록색 약 검사 결과가 나와서 좀 적어야 했던 일이 생각나네요. 크으, 진짜 아픔이 있네, 그죠? 와. 우리 이현 선생님도 그거였잖아. 색약? 그래요? 응. 대학 미대 시험 칠 때 처음 아셨다던데 자기가 색약이라는 거.
hey Kim, can you draw with your left hand? He has done it. He has drawn with left hand, and the video is on YouTube. He's using black traditional ink.그 쌤 신발이 나이키랑 카시나 콜라보레이션인가요? 예, 맞습니다. 여러분, 이거 구하기 힘들었는데 나는 돈 주고 안 샀지. 식당 가서 훔쳤지. 큰 그림이랑 햇님 달님 사이에 있는 그림이 순피 그림인가요? 큰 그림이랑 햇님 달님. 아니요, 그거는 순피 그림이 아니고 포기하지 않는다. 포기하지 않는다? 슈퍼애니 슈퍼애니 사이트에서 보니 그림자 넣으시던데요? 주로 볼펜 그림에서. 네, 맞아요. 그림자 다 넣어요. 아니, 우리가 얘기하는 명암 말고요. 바닥에 그림자 그림자네요. 저 그림자 넣는데요. 저 오른쪽 그림이라고 하시는데? 아, 이거 선미님이 질문하신 거셔서 선미님이 질문하신 거셔서 안 보일 것 같은데. 아니다, 보이시나? 안 보일 것 같아. 나중에 전시회 끝나고 현진 쌤이 일반인 대표로 정기 쌤한테 질의응답하시는 영상 찍어보신 거 어떤가요? 조심스럽게 건의해 봅니다. 네, 제가 여러분들의 궁금증을 모아 해보겠습니다. You can also join to be a voice. 여기 선생님 현진 쌤 화나게 하는 방법을 알고 있지. 멘탈 붕괴시키는 방법을 한 거지, 내가. 야, 오빠의 악수, 페피. 모아서 저거 알면 아재다. 모아서? 저 프롬 아나토미 노 슈퍼 애니즈 더 슈퍼맨 플러스 애니메이션
3분 정도 남았어요. 주병진 씨 외에는. We still have 3 more minutes to go. 그림자 관련 전에 비슷한 답변을 들은 기억이 나는데 잘 안 떠오르네요. 벌써 5시. 맞다니까 내 말이. 행복하게 자라서 그래, 그림자가 없어. 네. Have Zhang and Hyunjin ever collaborated on a piece? Yes, they have in fact. 참 그림자가 없네, 그늘이 없네 이런 소리. They drew together. 네, 얘가 그늘이 없이 행복해 얼굴이. 예. 네. 때리려다가도 이 새끼 발레 눈부시네. 이 인물 진짜 완전 괜찮네요. 실제보다 더 멋있겠네요. 그렇죠. 네. 뒤에 빼고 쫙 땡겨. 느림과 여유님이 내일 그림 선물 들고 찾아뵙겠습니다. 예? 왜요? 그림 갑자기 다 글자 찾자 지금. 제가 좋아하는 분들이. 그런 거 의미. 아직 우리 모르는 거 맞죠? 이거는 그겁니다, 선생님. 집에서 내장인 줄 알았는데. 내장 맞는데요. 내장이 맞죠? 아니 끝이 통과하는 것 같고. 아, 제가 사이즈가. 맞아. 아마 맨 저쪽 구석 맨 끝에 그리면 아마 네. 진짜 때릴 수도 있어요. 네. 아, 그죠, 친구인 걸. 김정기 작가가 그 그림에 그림자를 넣지 않은 이유는 그가 그림에 태양을 그리지 않았기 때문이다. 진짜, 저 보세요. 맞죠, 방금 태양을 안 그려서 그렇다잖아요. 와, 이 얼마나 멋지단 말인가. 3시간 동안 저희들 저 스튜디오에 가서 준비하고 있겠습니다, 여러분. So we are almost done for today. Tomorrow we are not going to be here. We are going to be on the other side of the museum at the studio waiting for you guys. 그리고 오늘은 이제 준비를 마치고 되겠습니다. 그럼 내일은 라이브를 작업실에서 하시는 건가요? 맞습니다. 네, 맞습니다. 우리 작업실 말고 파주 작업실 말고 스튜디오인 롯데뮤지엄과 어디 여기서 중심이 어디죠? 우리? We're the middle part of the paper right now. 여기 the middle. The middle is there. 네. That there. Where Hyunjin is standing. 그러게요. 문신 많은 사람 좋았으면 좋겠습니다. 오케이. 좀 더 받고 싶습니다. 야, 비슷하게 찾아가네, 중심. 정기 is examining the center of the paper because he has to know that to draw. 먹이 좀 썩고 있는 것 같은데 냄새가 점점 이상해지고.
여기 맨 처음 그렸던 부위가 어딘 것 같아요? 맨 처음 시작한 데가. 맨 처음 그린 데가 어딜까요? 맞추면 뭐 줍니까? 네, 맞추면 뭐 주죠, 당연히. 아, 예. 네, 이거, 이거 신발 드릴게요. 하시나? 예. 하마. 하마? 하마. 아닙니다. 네. 늦어졌습니다. 지금만 줄 수 있을 것 같은데요. 난 아니고. 어디 있습니까? 맞추고. 일단 하나 얻어야 되는데. 여기 얘 가장 먼저 그래. That's the first thing that Jeongi drew. That is the very first thing that Jeongi drew on the paper. The second one is under third, fourth. 예. 예, 하여튼 예, 너 고맙습니다. 하여튼 봐주셔서 감사합니다. 하여튼 고맙습니다. Thank you everyone for watching. 예, 사인 해드립니다. 사인 해드립니다. He's going to sign. 사인 좀 주십시오. 예. 예. Liam. Thank you. It's Liam who filmed thank it. Thank you. 당신은 누구? I am the. 네, 반갑습니다. Yes. 네. 그림자고 하십니까? 그림 좋아해요. 감사합니다. 네.